鬼啫你？嘿，俾你嚇死啊！驚你就唔好睇啦。唔唔唔，冇關啊，冇關啊。真係好夢啦，一陣就眼瞓噶啦。走啦！即係人老唔老咧，唔係淨止睇年紀嘅係嘛，仲要睇心態㗎。喂！你就唔憤怒啫，我憤怒啊！有一晚冇覺瞓，我七晚都補唔翻啦，走啦！你睇下睇下就眼瞓啦。嗰只影都出咗出嚟啦！哇！你仲話唔中意睇啲睇，你仲驚過我？你放手啊！你放手！你攣到個手紅曬，痛到我唔呃鬼啦！唉！做咩連影碟機同我關埋啫？你嚇？我由今朝陪你睇到依家，系嘛？初出都系恐怖片嚟，睇到我三魂七魄都出晒窍啦，边有咁癫噶？我走。喂，你走啊嘛，系嘛？你走啊嘛！日后我煲咗靓汤，你咪指上嚟黐饮我啲汤。我宁愿唔饮汤啊！我走。喂，你唔陪我睇，我自己睇。我自己睇啫，我。他不陪你看戏啫，使唔使嬲成咁样啊？唔系啊嘛，系嘛？成日话老友鬼鬼，若果系老友啊，系咪应该开心一齐开心，惊就一齐惊啊？啊，冇理由咧，睇到人哋最惊嘅时候，你两手奉献走鬼咗嘅，冇离义气。哎，坐低倾下先。你可以睇个第出戏嘅啫。我就系中意睇鬼故嘅咋，系嘛？喂，今晚上我度睇啊！哎呀我仲要煮饭啊。喂我都夠鐘返去食降压药啦。喂咁你走晒算点先。唉祝师奶你个爱好咁特殊个都顶唔顺你啊。哎我大把嘢要做㗎。唔係通叔先忍得到你啫，你都係要搵佢啦。阿通阿通阿通好巴闭咩？我间西关大屋咁大，大把人搵我啦。喂，行咩床铺咩被啫？都话明今晚陪我睇电视啦，拎下。哎呀，喂，做咩坐到离行离辣咁啊？坐过嚟啦，一个坐我呢度，老作坐我呢度，咁先陪我睇电视啊嘛。男女授受不亲，还是离远点好。我想问一下，子思楠，你说这个陪你看恐怖片？就免费住房，这是真的。牙齿当金使，讲咗免费就免费。帮我先此声明啊，我几时睇，你哋几时陪我睇，我睇几耐，你就要陪我睇几耐。嗱，两眼定定望住啊，12点咧就对住嗰个镜嚟批苹果，批下，咪见到唔该见嘅嘢咯。嗱，嗰只嘢出嚟啦。哎呀，你上天了。哎呀你冇胆噶系嘛？啊唔睇啦！我宁愿呢，我用心嚟陪你睇，你唔好有我伸个头出嚟睇我。哎呀，咁样子都会吓死我噶。你睇佢，哎呀，周身系血啦！哎呀，就嚟出嚟啦！哎呀，咪成日咁噶你系嘛？哎呀，唔睇啦，都话唔睇啦。哎呀，真系，瞓啦。硬是要
中对住嗰个镜批评过，我咪见到嗰啲唔该见嘅嘢咯。租俾你，哎呀！如果冇系俾收买人命啊，咁搞法，鬼啊有鬼啊！喂喂喂喂，唔系啊嘛，有没有搞错？看两部鬼片就把你吓成这个样子？听说你还是作家，你没有写过鬼故事吗？太不专业了，有没有？你是没有经历过，你陪着那个老太太看鬼片、看恐怖片，那就比上大刑还难受。我跟你说，还行。哎呀妈呀！哎呀，做虾米啊？做老板呀，冇入依个，这个冇系装浪，这个系蝉蜕来个。哎，定惊汤你一定要放蝉蜕先有用噶，知冇知？哦，定惊汤啊，你说明白嘛？我还以为是就是那看那个美国大片里边那个异形啊，长得太像了，你看。哎呀呀呀呀呀呀！看一点鬼片啊，把你们两个都看得产生幻觉了，对不对？仔细想一想，其实这位房东非常不错啊，给你们提供免费的住宿，对不对？这种资源非常难得啊！你讲得咁好听，你咁恨，你又想去陪佢睇够佢咯？哎，你倒是提醒我了。现在买一个铜板，对于我来讲，都是我将来东山再起的重要资源，对不对？这位老太太，她提供免费的住宿给你们，还有免费的影片。哎，我问一下，这位老太太是不是心地非常慈祥？嗯，她心地一定非常的温柔，对不对？嗯，她从来不会大声说话，对不对？嗯，哎呀，这个老太太太好了，我一定要认识她。啊，她叫什么名字？白骨精。啊，白，你当我是二《西游记》嘞？还白骨精啊？白骨精哈。哎呀，你想去找佢得噶咯？反正我管他叫白骨精。哎呀，好，没有问题。话说这一对夫妻啊，他们因为贪便宜就买了一间鬼屋。其实这间屋子啊，很早就有人告诉他们，有一个女孩子在这里失踪了，很可能被人肢解了。结果呢，这对夫妻住进去以后啊，经常在夜深人静的时候啊。就是现在这个时间，经常听到有一个女人的声音在，还是不是觉得发冷的？是不是心跳了？心跳就睡觉啊，睡觉就对了啊！喂，冇瞓字啊！我想听埋大结局啊！干嘛不睡啊？你不是说你害怕你发冷吗？哦，因为我揽个暖水袋已经揽到冻晒啦。啊，唔惊唔惊，嗱，我揽多一个，我就唔发冷噶啦。祝师奶哈，这电视剧的规律呢，是今天晚上看完一集，明天再看第二集的嘛，你不能一天全看完。唔得，我要听埋大结局吓，唔得，你快啲讲埋大结局。后来点啊？嗰只鬼啊，我要听结局啊，嗰只鬼啊。哎呀。啊，他们两夫妻哈睡觉哈，然后睡觉以后就会有那个爱情结晶了啊。这个妻子呢，后来发现就怀孕了，怀孕了以后呢，就生出来一个很可爱的小 BB。我讲 BB 咧，讲嗰只鬼呀。哎呀，你就是要听那个鬼哈。啊，那个鬼，后来就消失了，不知道为什么就没有再出现过。一家人幸福的在一起生活，完了。哎呀，听完就好了嘛，就可以睡觉了啊。吓死啊！你听晚继续噶吓。明天晚上再说啊，晚安。还好我以前写过一些鬼故事的剧本，现在派上用场。
你不是睡觉了吗？你装什么鬼啊？吓死人了！我而家惊过，我唔惊啦，横掂瞓唔着。我想你讲多集古仔啊！还讲故事啊？我们不是说好明天晚上再讲的吗？嗱，而家十二点啦，系明天啦，我讲明天嘅古仔啦吓。哎呀，我干嘛要答应你？讲什么故事好？就讲一个大志强哈，他那个坐电梯啊插队撞鬼的事情。就说这个大志强。结果呢，他一醒来发现自己人在医院。哎呀，原来怎么回事啊？他想坐那个电梯啊，一下子都跌到了楼底啊，电梯里面的人全部死翘翘，所以这个大志强啊就跟自己说，以后再也不要插队啦，要不然他也会死翘翘的。好在我平时除了排队之外，我从来不插队嘅啫。哎呀，朱师奶啊，快睡觉吧，再不睡我也要死翘翘了。嗱，唔理啊，你哋讲落去啦，快啲再讲啦。有什么？你明天再讲。唔得唔得，你一定要讲，讲唔讲啊你？你一定要我讲到你累，讲到你害怕，你就会睡觉。好，那我现在就给你讲一个最恐怖的鬼故事，这个故事就叫做《大家一起死》。干嘛？好了，爹妈。最后那个出租车司机的话外音还在回响。快回去睡觉，不然就死翘翘！快回去睡觉，不然就死翘翘！快回去睡觉，不然就死翘翘！真是佩服我自己，鬼故事简直是信口开河，信手拈来。哎呀，这个故事可以写成一个好剧本啊！哎呀，越讲越兴奋，搞到现在睡不着觉了。什么？搞什么鬼嘛！朱师奶，发生什么事？朱师奶，你搞什么？怎么你房间这么多暗器啊？系你呀！哎呀，鬼叫你啲鬼故咁得人惊咩？搞到我成晚翻个梦，觉得有鬼追我。咁我唔补翻呢个阵，我容你噩梦成真噶。你讲啦，快打120。救命啊！哎呀，阴公，你做咩你一住入阿祝师奶嗰度，搞成咁样噶？你不应该问我。你应该问一下这两个大骗子。骗子，骗子！你们不是说祝师奶心地很慈祥吗？不是说她很有爱心吗？不是说她对人很温柔吗？你看看我现在的样子，认识你们简直是我这辈子最大的失策，骗子！哎呀，兄弟，我没说清楚，我说朱师奶是对人是特别的好，但是不包括对你。什么意思？你说朱师奶那么大岁数了，你还对人家有非分之想，非礼也占不到便宜，反倒挨了打。你看你现在，我非礼他，我啊，都是应该有边度写得不可呀？啊，都是应该对上叫叫叫叫叫的美国的钱啊！你还用了拟声词，叫叫叫是什么意思？你说清楚。冇有什么意思，系人都明噶啦。你生得青靓白净又高大，都是该早就放风声，我想认一只契弟啦。梗系你呢就夹冇上阿周师鸡，但系又冇好意思讲出来，咁啊周师鸡咪驳你咯。阿妈又驳我，咁咪认咗佢咯。你认识阿周师鸡啊，对你都有好处啊。系，你话埋你哋契啊契啊，就系忘年恋噶啦。对阿
對阿有感情咯，佢仲俾埋第二春你添。放开你的脏手！哎，你们这些人啊，几十岁还这么重口味，哎呀，真是人言可畏呀、啊！不要再讲我的是非了，我不要跟你们在一起，太龌龊了。你而家退出合同，得啦，你赔翻我一个月房租。朱师奶，我只是在你这里睡了一个晚上，我没有睡，是被你玩了我一个晚上，好不好？喂，合同嗰度写得清清楚楚嘅吓，你咧一定要陪足我一个月嘅，你只要一日唔完成任务嘅话，你就要俾足我一个月房租。啊，你是不是鬼上身啊？除非好似啲鬼古话斋，你揾个替身咯。唉，你揾翻外婆去睇戏啊！你哋啲友仔一个二个贪免费房租啊，去陪佢睇戏，烧埋我打。根据我这段时间对祝师奶的观察，我终于发现你存在他深深的脑海里。祝师奶为什么每天晚上都要抓人回去陪他看鬼片呢？是因为他空虚，他寂寞，他找不到一个知心的朋友可以说心里话吗？你就最合适了，年纪相仿，可以跟祝师奶聊到一起去。要不然的话，他每天还会祸害我们这些街坊啊！你就当是为民除害嘛。哎，童叔，要不这样子，你去陪祝师奶的时候，我帮你看房子，这里要1000块钱，就当是给你的辛苦费。我们全体街坊，拜托你了。佢份人咧又確實累街坊啲嘅，哎呀！不過陪佢睇戲，晚晚都要睇到半夜三更，佢先肯放人走噶。就是啊，不單止啊，你看看我，喂，啊，童叔，你不會的啊，你跟我情況不一樣嘛，啊，你是一個好人啊。祝師奶現在也已經改了，他現在啊內心很慈祥，說話很温柔。你相信我，你去了解一下啊。跟祝师奶好好谈谈，改变他的价值观，改变他的人生观，改变好了啊，改变嘛，改变了以后，这个世界就清净了。啊，唔睇啦，哎呀，瞓啦。喂，十点啫噃，今晚十点啊，唔睇啦。哎呀，眼瞓啦，快早唞啦吓！哦，惊我饮晒你嗰罐咖啡啫系嘛？真系啊！哦，都好，嗱，早睡早起啦噃，早唞啦，咁我走啦，啊！唔使钱啊，搏命饮个，唔怕你扯嘅话，我成座咖啡山都俾你饮晒，净衰晒。你们知道通叔为什么每天晚上去陪那个祝师奶吗？知道吗？为什么？为什么？其实啊，我给了通叔1000块钱啊，有没有？对呀、啊，因为我给他1000块钱，他去陪祝师奶，我就不用给祝师奶交房租了嘛。一个老男人跟一个老女人在一起干，哎，对，就是干这个嘛。喂，靓仔，你咁讲嘢有嘅，将嗰1000蚊租金讲成系请人去睇戏嘅佣金。将我同祝师奶交情啊讲成系咩啊？你前肉关系咁不堪，即刻烂！我也是看不下去了，太不像话，在人家背后说人家的八卦。通叔，我给你澄清一下哈，通叔跟祝师奶之间只不过是谈谈心、聊聊天而已，没有发生任何事情，没有发生，对不对？1000块钱能不能就是咩话？你仲想攞翻1000蚊啊？我现在要你赔精神损失费啊！大家咪系啦，系啊！这个龌龊的地方我待不下去，我要回去好莱坞啦！你先行住啊，冇啊你啊！啊，你真系大家响齐就啱啦！点样啊？喂，李云呢只鬼系认真猛啊！即刻去我嗰度睇啦吓！冇啦啩！
来，咩事咩事？边个？哦，收快递啊嘛，来，入嚟，唔该。哎，咩？签个名。我要签名。咩快递啊？吓？哦，我要体检报告啊。哎呀，喂，边位？哦，老婆啊，哎呀，得啦，就阿耀噶咯，咧寄嗰个体检报告嚟，咪收快递喎，哎呀，哦，冇咩啊，哦，佢即系有啲花粉过敏喎，不过唔紧要嘅吓，得啦，哦，如果系去完咧，旅游翻嚟咧就话俾佢知，哎，真系咁多事干。啊！俾钱！哎，老公，翻嚟啦！系啊。点啊？老婆啊，俾我估啱咗啊！我真系咧被定为咧佢哋嘅阶梯人选嘅名单啊，而且咧进入下一轮嘅干部选拔啊！真噶？老婆啊，单位嚟嘅，唔好咁兴奋啦。哎呀，老公啊，咁真系好啦。做咩？哎呀，老公啊，呢个咧对于我哋嚟讲系喜事嚟噶嘛，咁我就借花敬佛，恭喜你啊！哇，好靓喎！嗯，系啊，啱啱新换嘅一批花啊，哇，个个礼拜都唔同，以后我哋办公室有排靓啊！老公，你做咩啊？啊，冇，突然间觉得个头有啲发发下，个鼻有啲唔舒服啫，冇咩事。老公啊，吓，系咪太兴奋啦？啊，康处长，喂，老婆，嘢可以乱食话，唔好乱讲啊，吓，小心啲啊。咁而家唔系，迟早都系嘅啫。哎呀，有啲嘢咧，吓，未系嗰时咧，都要保持低调。嗱，反正咧，我再会努力做嘢，等啲处长咧见到我啲工作能力，然后再认可我。哎呀，做乜鬼啊？咁好啦，咁我去摆花，努力。OK， 咁我摆盆花喺你台面。哦。都几香啊，老公吓。手细冇变过。哎，翻嚟啦，食饭食饭食饭。系啊，点解你两个煮饭嘅？系啊。哎呀，咁啊，老豆阿妈出咗旅行啊嘛，咁我哋做细嘅要照顾啲哥嫂啊嘛。乜嗱，千祈唔好讲。嗱，开讲又话十大以小为尊，呢啲嘢等我做。嗱，你坐喺度唔好喐，我攞汤出嚟。哇，两兄弟真系感情深厚啦，真系好家教吓。几时开得饭啊？哎呀，做乜嘢你啊？哎呀，老公啊，你冇加料先得噶，唔好意思啊。唔好意思，唔好意思。系咪空调劲嗰头啊？你睇我调翻高两度嘅。哎呀，我攞件衫俾你披下啦。唔系。哎呀，鼻哥痕痕地啊，打迟啫嘛，冇事啊，老婆，唔好搞到好似病瘟咁先得噶。哎呀，饮啖热汤啊，好吗？仲要话自己唔系病瘟喎，打乞嗤打到离晒谱啊，真系。整啖先，整啖先。喂，你好好睇下病啊！你系咪作病啊？你啊？系咯，应该冇啩？吓，系觉得少少个头有啲唔舒服，个鼻哥有少少痕啫。诶，冇事嘅，食饭食饭。咁老公啊？吓，咁一系你食完饭早啲瞓啦。啊，系啊，要啊，休息得唔够咧都会咁样噶。哦，你好似我哋而家咁样，你话老就唔老。不過話後生都唔後生噶咯喎，有得幾廿歲人小毛病實會有啲嘅，一定要注意啊，知嘛？冇錯啦，身體咧就係革命本錢嚟嘅。話時話啦，你係咪呢排工作壓力大啊？係。呢排領導咧就好睇得起佢㗎，係啊，將佢列為嗰個升職對象喎。哇，咁啊好啦。三叔啊，不是大嫂說你，那些功名利禄啊，都是過眼雲煙來的。你做得好，領導固然高興。嗯。你這身體不好。谁会心疼你啊？是吧？冇错啦，依家咁嘅年纪就已经吓就咁孱弱啦，咁后边嗰几廿年点挨啊？哎呀，你唔系真系挨坏咗系嘛？唔好啦，不如咁啦，请个长假，我哋唔翻工啦，休息下好冇？喂，系马老婆咁大阵仗，少少唔舒服啫，就请年假喎。喂，人哋以为你啊更加有事啦，到时啊睇你唔起添啊！大佬话斋啊嘛，我哋咧吓
話大又唔叫大，但係話細都唔細嘅啦嘛，肯定有啲叫做咩啊亞健康狀態啊，所以咧呢、這個時候咧個天係公平嘅嚇、啊，你嘅事業咧好啦，冇時間運動咧，身體係自然唔得噶啦。放心老婆，只要唔係瞓喺度唔喐得，個人都冇事嘅。唉，唔准你咁樣話自己。係咯，咁係你哋騰雞啫嘛，打幾個呃詞啫嘛。嚟嚟嚟，食飯啊食飯啊！長江就後浪推前浪，啊哈！我呢個前浪咧，好快就要退落嚟啦，係嘛？啊阿耀啊，嗱你哋呢班後浪啊，將來一定會湧得更高，啊會做得更好。公子，我照住等住你發言。哦。張姨啊，啊阿耀咧個腦頭有啲唔舒服，有啲脹。琴晚瞓得唔好啊？係啊，琴晚好夜瞓。哎呀，快啲攞啲油捽下啦。哦哦。係啊，兩公婆開心啊，還開心，都要注意休息噶嘛。講咩啊？喂，個女人，你哋夫妻間嗰啲嘢咧，我就好明嘅。不過主任啊，你要注意身子啊。我哋單位有啲嘢靠曬你噶啦。阿飛啊，誒你啊，你體諒下老公先得㗎。張姨，你講咩啊？嗱，真係，唉，兩公婆，兩公婆都唔夠瞓啊，我盒油都攞唔穩。嚟嚟，我幫你。哎呀，唔使啊，追。哎呀，好啦好啦，啊，會議就到呢度啦啊，等阿康主任走啊啊，係咁，跟我去辦公室。嚇？点啊？使唔使放你几日假休息下？条柱啊，唔使啦，我冇事啊，放心啦。冇事，你睇面，揦住个面吓，身体越嚟越残噶喎。可能咧呢几日咧睇电脑睇得多，因为要做文件啊嘛，所以咧啲眼可能用眼过度，辛苦一啲。放心，条柱，今晚翻去咧我唔睇电脑，早啲瞓，冇事噶。系咪咁啊？啊？系咧，不过有时候咧可能翻工咧。唔知係咪壓力大咧，一翻嚟個頭覺得有啲緊。其實咧，工作量咧就冇咩增加，不過你個身體就越嚟越殘噶嘛。我咧就好快就要退落嚟啦。嗱，我對上對下都係咁講，我工作能力啊，講品德咧，你樣樣都得。不過你個身體咁樣，趙柱啊，多謝你關心啊。我關心有咩用啊？係嘛？咁我主要都係睇你噶嘛。就算我話你好似力拔山河咁嘅劉邦，咁人哋睇你都係男裝嘅林黛玉咁喎。咁我自己咪打自己個面。我明你講咩噶啦。總之咧，第一我會努力工作好，第二咧喺工作之餘咧，我會鍛鍊好身體，絕對唔會辜負你對我嘅期望。好，好，好。哇！喂，大佬，好正啊！啊，系啊，最紧要舒服。系啊，三叔啊，嗱一阵间咧趁热啊，饮咗碗高丽参汤佢吓，系我咧专程走去问阿唐莲藕咧点样煲嘅，佢话恩散嘅男人啊，饮咗啊，身体都会有所改善嘅。哇，二嫂啊，吓，啖汤咧煲到好溶喎吓，梗系，你知唔知啊？我翳咗几耐啊，先翳到阿唐莲藕啊，将佢嗰个镇店嘅高丽参卖咗俾我咋，高汤熬制，浓缩嘅一碗。哇，喂，宝成锦会唔会有咩反作用噶？啊，有乜如果虚不受补啊，谷到流鼻血噶会？对对对。这人不能瞎补的，这吃东西万一吃错了，那拉都拉不回来。啊，俺觉得吧，还是按穴位比较好。你看既安全吧，它又有效果。系咯，也不可能啫，揿两揿啊，佢就会身体健康噶啦。诶，报纸都有登噶，呢啲全部都假噶。喂，你真系唔好睇小呢啲嘢喎。嗱，我同香兰啊开发廊嗰阵咧，学咗几手呢啲按摩手势嘅，啲客试过话都唔知几有效啊，真系。对，二嫂，你看人家那些什么腰酸腿疼，被俺们一按，效果可好呢。咩？反而你嗰啲啊，嗰啲唔知咩心啊，都唔知系咪唐莲藕卖唔出去嗰啲咁嘅疮体嘢，攞嚟困你。哇！你真个真金白银买嘅，知唔知啊？熬好咗之后咧，我已经呷咗一啖噶啦。阿姐，
即係話咧，嗰嗰陣味你聞下啦，好堅噶，你放心喎。嗱，你飲咗之後，如果有效果嘅話咧，我聽日繼續煲俾你。你個仙丹咪飲幾啖湯就搞掂佢。喂，你哋唔好信嗰啲，信我嘅嚇。大佬日日幫你按摩，保證你舒筋活絡、行氣補血，誒，好快搞翻掂嘅。冇啫，飲咗我呢啲嘢先啫。大佬，都係為我好啫，唔緊要噶嚇。反正我又飲湯，誒，你哋幫我按摩，我好多謝。都係為我著想。誒，掛咗啦，掛咗啦，掛咗啦。大家利是啦，老公掛咗你咁開心，你做寡婦啦係嘛？哎呀，二嫂你講咩啊？我話掛咗號啊，掛咗號啦。係啊，嗰間醫院嗰個專家好難掛號㗎。咧嗰個老中醫咧，專門睇男士咩體虛啊，咩亞健康問題，好叻㗎，俾我秒殺掛咗佢號。老公啊，聽日我同你去睇嚇。喂，唔係喎，老婆，你諗下啦，如果睇完病一翻去報銷，俾人知道咗啊！咁咪以為我康琪要更加孱仔咯？嗯，有可能。老公啊，咁你有病要醫噶嘛，都要睇噶。我知，咁醫還醫啊嘛。咁喂，話時話，如果真係醫出咩病嘅嚇，到時候啦，辜負咗阿處長對我美意嚇，仲有啊，我升職嘅機會肯定冇埋噶啦。喂，如果話嗰啲係咩暗病嘅話，用乜以後我翻單位啊，根本抬唔起頭噶。你唔好逼佢啦，即系男人要面噶嘛，系嘛？你放心，我搞掂佢吓。阿姚，你放心吓。哦。啊，我帮你做按摩，就算做到手都跛埋，都搞翻掂你嘅吓。算罢啦，你嗰啲系伪科学。你有冇听讲过啊？食疗法啦，食咗落肚咧就有办法啦。系啊系啊，养猪就直疗啦，吓越养越肥啊嘛。喂，你咁讲嘢咪？唔系。二嫂啊，唔好嘈啦，唔好嘈啦。其實咧，兩個都係為我好。按摩我又中意，食療我又中意嘅。不過咧，我諗過啦，生命在於運動啊嘛。我覺得咧，我呢排咧身體咧有啲不適咧，應該係咧缺少運動嘅原因。所以我決定啦，聽日咧我有健身房嚇，到時咧再加埋你哋嘅按摩同埋食療啊，我諗一定會好翻嘅嚇。你飲係嘛？飲咗先。教練啊！真係好犀利喎！咁重都可以焗到咁多次，你又揾啱地方啦！而家依個社會咧，好多人寧願花錢去賣藥都唔花錢去健身，啊，依個誤區嚟嘅。咁啊係啊，教練啊，我想問下咧，好似我啲咁嘅質素嚇，孱孱弱弱咁，如果咧要脱離呢個亞健康狀態，要練幾耐啊？哦，咁咪要睇你點練啦，總之練得越多就越好。哦，咁啊，係，教練，事不宜遲，我而家開始練嚇。係，加油！加油！加油！一、二、加油！加油！一、老公啊，唔好练住啦，食埋饭先练啦，好唔好啊？哎呀，唔得啊，老婆。你知唔知啊？教練咧俾曬量我噶，如果咧唔做足咧冇效果噶。不過話時話咧，生叔啊，真係幾有效果咯。陰公個空調凍成咁，你仲要著到咁少，你都冇反應嘅。喂，真係唔講得少喎，教到最凍噶啦，啊佢都冇打一支，睇嚟健身幾有效果喎嚇。喂，做咩啊？喂，唔係啊，馬叔。哎呀，哎呀，我穿完件衫先啦，哎。哇。哎，怎么也感觉一来这就跟掉了冰窟窿似的？哎，换衣服。行。咁啊，你哋都应该健下身啦。你睇我而家老虎打死几只啊？哎。好啦好啦。唔该姐姐，唔该姐姐，好重好重。哎呀，我嚟帮手。哎，阿公帮你，好声好声好声。哇哇，你老公你冇事啊嘛吓？你做咩啊？啊，冇嘢嘅，纤手嘅啫。你哋派咗啲快先。老公你唔好吓我啊吓。我知啦，头先咧可能做得太耐，有啲肌肉啊。練到咧即係緊曬，所以咧攣唔埋，所以咪冇力咯。老婆啊，放心啦，我練健身梗有效果啦。你睇下呢個雙休日兩日啦，我未打過一次黑字。啊，咁又係喎，係啊，有效果嘅。死我啦！老公啊，聽日禮拜一姚局咧就會過嚟開會。係。咁不如到時候你就 show 下你嗰啲muscle 啊，啲老鼠仔俾佢睇下，等佢唔好成日覺得你啊。病啊嘛，話你健康噶，係喎，一見到就蘇嘅，梗係，得唔得？你練完出嚟梗係俾人睇下㗎，有冇嘢都係咁辛苦練係嘛？唔好練啦，唔好練，開飯啦，開飯啦，做生意啊！係啊，
長，揾我。哦，係啊。誒，耀哥啊，呢個就係康主任啊。耀哥你好。啊，後生入嚟嚇，成個斯文書生咁啊。我咧雖然呢個樣書生啲，但我身體素質好好噶，幾大工作係都冇問題噶。你睇。咁就好。品德重要，業務素質重要。身體都重要㗎，係，我明嘅。阿耀啊，嚟坐，哦，嚟嚟，耀哥，飲茶。阿耀啊，係，你咧就好似呢盆花咁樣，誒，淨係開得燦爛嘅前途嚇，係，前途大把，喂，局長，好想識你喎，多謝處長提攜，多謝。面前暗哭暗鼻，系啊，处长，唔紧要，唔紧要，唔紧要。啊，系咪啊，康主任为人爱干净又洁癖咧？哦，唔系个，系咪吹得空调啊？啊，我办公室嗰几个后生啊，年纪轻轻就好似倒狼冬瓜咁样样，一吹空调就唔掂噶啦。唉，而家啲后生啊，真系体质真系。唔系啊，如果我冇咩，唔系啊，嗱。我的空調都校到26度，不是嘛，這樣都受不了。不是，處長不要，行了行了，好了好了，耀華，你回去先，回去先，不好意思，處長。教練啊，話時話咧練咗咁耐啊，呢啲嘢又越嚟越重啦。但係咧，點解翻到單位咧，我覺得自己嘅感覺咧就係越嚟越差啊？健身呢啲嘢咧唔停得㗎，一停開嘅話咧效果就會反彈。所以咧，你要隨時隨地練 ，keep 住咁練，咁先可以保持到個效果。咁㗎？係啊。咁好，教練，幫我加碼。好，嚟。康生，如果你覺得唔夠力嗰陣時嘅話咧，你就好似咁大嗌一聲，將啲力谷出嚟，哎，咁就得噶啦。OK。等。哎。啊。猪咁声嘅吓，冇啦，我去话下佢。哎，别去！阿耀不是说了吗？健身的时候不让人打扰，不然影响健身效果，兄弟都没得讲啦。好心佢啊，知就健身啫，唔知俾人哋以为呢度屠宰场啊。咁点啊？你吓亲晒啲客人噶嘛？得得得，大家即刻收声。啊！哎呀！细声啲啦！康主任啊，日日中午食完饭咧就关埋门，难为自己噶啦，成个健身狂人咁啊！啊，张姨，处长啊，系。其实阿耀咁样锻炼身体咧，都系为咗可以更好为单位服务啊，请你哋理解一下咯。啊，我理解，成个病猫咁。处长啊，啊，你哋跟我入去睇下啦。诶。哎呀，處長，你嚟咗，你睇下我而家身體幾好，做咗40個俯卧撐啊，一啲事都冇啊。我呢啲啊，香薰紙巾嚟噶，有提神有止汗啊。唔該曬。運動啊，而家出汗嘅啦。阿老婆，自己嚟自己嚟。熱唔熱啊？啊，少少啦。仲話身體好咗啦，我真係冇眼睇。嚇？死啦，老婆！我谂我真系老啦，吓做咩咧？啲身体咁鬼弱嘅，啱唔到我哋康家四兄弟，
味道先衰嗰個，居然係我先喎。老公啊，無論你變成點樣，我都會陪喺你身邊㗎。阿康。哎呀，估唔到康主任咁孱嘅真係。係咯，睇嚟咧都係下次晉升冇佢份㗎啦，都係揾翻阿新莊力健㗎啦。嗯，最難為就佢老婆啦，自己咁後生，個老公又咁弱，哎呀，直頭好似守生寡咁啊，陰公。喂，哎，老豆媽子啊，你哋旅遊翻嚟啦？咩啊？體檢報告？哦，我未睇喎。不過老豆媽子啊，睇唔睇咧，我都知道自己唔係好掂噶啦。唉，點會啊？嗰日咧，我同你阿媽話去旅遊，琴琴聲就收到份報告放喺櫃桶噶啦。呢份報告話你身體都幾好噶，冇咩事啊。就話你有嗰個咩花粉過敏症喎、啊。花粉過敏？你以後咧唔好接近嘅花花草草啊，咁就唔會打支冇事噶啦。唔該老豆。老婆，其實我冇事啊。原來咧，我之前咁多症狀咧，係因為我有花粉過敏症啊。花粉過敏？哦，唔怪之得咧，你喺屋企同埋去健身房都唔會有嗰啲症狀啊。冇錯啊。你翻到嚟公司，因為你對公司嗰啲花草過敏，有過敏源，所以你先會咁樣。冇錯啦，上一次飲湯記得打一次咧，就因為咧阿二嫂擺咗盆花喺我面前啊嘛。誒，仲有啊，頭先我冇孱咁嘅。完全是因為咧，應該係阿張姨嗰張紙巾帶有香水，所以刺激到我。我冇事啊。我覺得咧，阿耀係我最好嘅接班人。不過咁嘅身體真係嘥咗。哎呀，唔係啊，耀哥，趙柱，我身體好好噶，我冇事㗎。係啊，其實阿耀咧咁樣係。你睇下，你睇下，你咁孱嘅身體邊得啫？唔係啊，趙柱。我係因為咧花粉過敏咋，其他都好好噶。係啊，